নিজর চালানো সিএনজিত গরি এক্কো ফোঁয়ারে স্ত্রী লায়লা, স্ত্রীর বড় বোন ডলি এবং ডলির জামাই নন্না মিয়ার মৃত্যু এহনো মানি লইত ন ফারের লায়লার স্বামী আনোয়ার। এহনো ভয়াবহ সেই স্মৃতি তারে তাড়া গরি বেড়ার। আঁই ইত্তাত্তুন যাইন্নে, তারা লই যাইদ্দে রে। আজুন রোডর মাঝে, মাঝে গিয়ে সামনে পিকআপ এক্কান উইট্টে। এক্কান পিকআপ ইয়ান হাডে যাইদ্দে গই, পিকআপ বাড়ি হাই রে, গাড়ি উল্টি গিয়ে। উল্টি গিয়ে আঁর চোগ হারাই গেছে। আঁর চোগ মুছে আঁধার, বিয়া গরি ন ফারি আর। আঁর ফোনরে যে 6 নম্বর মানে ফোনরে যে জেলে লগে রে আঁই ন চাইম মা। উনি ফিস ফিস দিতে জিম্মা। গত মের 25 তারিখ মঙ্গলবার সন্ধ্যায় আনোয়ারর সিএনজিত গরি দুই পরিবারর পাঁচ সদস্য নাজিরহাট ঝংকার এলাকাত লায়লাল্লাই উগ্গো ফ্রিজ কিনতো যার। কিন্তু তারার সেই স্বপ্নর ফ্রিজ আর কেনা ন অয়। চট্টগ্রাম খাগড়াছড়ি মহাসড়কর নাজিরহাট আজম রোডর মাথাত ট্রাক সিএনজির মুখোমুখি সংঘর্ষে প্রাণ হারায় সিএনজি চালক আনোয়ারর স্ত্রী লায়লা ও লায়লার বোন এবং বোনর জামাই। ডলির এক ফোয়া, দুই মাইয়ার মধ্যে প্রথম ফোয়া এসএসসি পাস গরি বর্তমানে ড্রাইভিং প্রশিক্ষণ লর। আর বড় মাইয়া স্থানীয় এবিসি উচ্চ বিদ্যালয়ত্তুন এবার এসএসসি পরীক্ষার্থী। আর ছোড মাইয়া স্থানীয় উগ্গো মাদ্রাসার দ্বিতীয় শ্রেণীত ফরের। অন্যমিক্কে লায়লার দুই সন্তানর মধ্যে বর্তমানে মরদ ফোয়া দ্বিতীয় শ্রেণীত পড়াশোনা গইল্লেও মেইফোয়াগো আইজো গুরো। আঁর মা বাবার স্বপ্ন আছিল যে লেহাপড়ার পাশাপাশি ড্রাইভিং শিখাইবো, শিখাইরে আঁরে বিদেশ নিবো, বিদেশ বাড়ি নিয়ে ভালো উগ্গো ড্রাইভার বানাইরে কিছু গরিবার চেষ্টা গরিবো। অনারা যদি আঁর পাশে থাহন, বেগ্গুন যদি আঁর পাশে যদি সহযোগিতা গরন, ইনশাআল্লাহ আঁই এবং আঁর ছোড বোন দুনোর স্বপ্ন পূরণ গইজ্জুম। আঁর মার স্বপ্ন আছিল যে সবসময় হইতো যে আর্টস লই ফইত্তো হইয়ে, তারপর ওই মানুষর সেবার লাই নার্স অইবার চেষ্টা গইত্তো হইয়ে। ডলির জামাই নিহত নন্না মিয়া এলাকার একজন সহজ সরল ও কর্মঠ ব্যক্তি হিসেবে পরিচিত আছিল। পেশাত তিনি বাবুর্চির হাজও গইত্তো। হাজর ফাঁকে ফাঁকে নন্না মিয়া বর্শি দিয়েরে মাছও ধইত্তো। তারা তিনজনর এই মৃত্যুর ঘটনায় এলাকাত শোকর ছায়া নামি আইস্যে। ঘটনান খুবই হৃদয় বিদারক। ফটিকছড়ির ইতিহাসত আঁরা তো আঁরার জন্মকালীন মধ্যে এইল্যা হনোদিন পাশাপাশি দুয়া হবা হনোদিন ন দেখি। যে আঁরারে খুবই হৃদয়ে খুবই ব্যথিত গইজ্জে। আঁরা আকুল আবেদন জানাইয়ুম, যারা সমাজত বিত্তশালী আছে, অনরা ইতারার পাশাপাশি থাইবেন। আঁরার এলাকার লাই বহুত হৃদয় বিদারক ঘটনা। এই ঘটনা ইনর ফরত্তুন আঁরার পুরো এলাকা এখনো কান্দের। মানে এই রকম ঘটনা আঁরার জীবনত ন, মানে আঁরার মুরব্বি অলে ন দেখে। একসঙ্গে পিতা-মাতা দুইজনরে হারাইয়েরে এহন অনিশ্চিত জীবনর মুখোমুখি নন্না মিয়া আর ডলির সন্তান অল। অন্যমিক্কে নিজর চোগুর সামনে এক ফোঁয়ারে স্ত্রী, স্ত্রীর বড় বোন ও ভগ্নিপতির ভয়াবহ মৃত্যু কিভাবে ভুলিবো সিএনজি চালক আনোয়ার? Desk news, C plus TV.